8호 태풍 도라가 화제가 되고 있습니다. 남미 대륙 앞바다에서 시작된 이 기이한 태풍 도라는 하와이를 지나면서 대산불에도 영향을 끼친 후 허리케인에서 태풍이 되었습니다. 이게 무슨 말이냐면 허리케인과 태풍은 둘 다 열대성 저기압으로 같은 말입니다. 하지만 우리나라가 속해 있는 북태평양 서부에서 만들어지면 그것을 태풍이라 하고 미국을 끼고 있는 북태평양 동부에서 만들어지면 허리케인이라 부릅니다. 그래서 도라가 허리케인으로 시작하여 장거리를 여행하며 날짜 변경선을 넘고 기어코 태풍이 된 것이 기이하다는 것입니다. 한편 일본은 현재 15일에 상륙하는 태풍 7호 때문에 초비상 상태입니다. 세기가 강으로 분류된 태풍 란이 오사카 지역에 초근접했기 때문입니다. 따라서 15일자 오사카 공항의 모든 항공편이 결항되었으며 기차 또한 운행이 중단되었습니다. 그리고 일본인들이 열광하는 일본 고교야구 또한 일부 경기가 중단되었습니다. 태풍 7호라는 14일 오후 3시 기준 일본 남부지역 남동 약 200km 지점에 있고 시속 15km의 속도로 북상하고 있습니다. 바람의 세기는 이전보다 전혀 줄지 않은 강의 상태로 중심 기압은 965헥토파스칼, 최대 풍속은 40m/s, 최대 순간 풍속은 55m/s입니다. 우리나라 역대급 태풍이었던 매미가 최대 순간 풍속이 60m/s였던 걸 감안하면 결코 7호 태풍 란이 어중간한 태풍이 아니라는 걸 알 수 있습니다. 부산시 수영구는 해변공원에 태풍 매미가 옮겨놓은 5톤짜리 바위를 그대로 전시해 두었습니다. 당시 풍속이 41m/s라고 나와 있습니다. 만약 매미가 한반도 남부지방을 스쳐 지나가지 않고 카눈처럼 직격을 했다면 아마도 전국에 훨씬 많은 매미 바위들이 전시되어 있었을 것입니다. 그리고 매미의 이동 속도는 시속 40km로 매우 빨랐습니다. 하지만 일본 기상청에 따르면 란은 카눈에 이어 이동 속도가 시속 15km밖에 되지 않으며 그마저도 오사카에 상륙하면서부터는 10km 이하로 떨어질 것이라 예측하고 있습니다. 그리고 문제는 바람뿐만이 아닙니다. 란은 예상 누적 강수량 1000mm로 엄청난 물폭탄을 머금고 있습니다. 그리고 란은 일본에 상륙하면서 선상 강수대를 발생시킬 가능성이 있습니다. 여기서 선상 강수대는 일반적으로 선 모양을 이루고 있는 강수띠를 말합니다. 선상 강수대는 장마청 폭우의 주범인데 좁은 지역에 순식간에 소나기를 퍼붓는 게 특징입니다. 그리고 폭은 20km에서 50km, 길이는 50km에서 300km에 걸쳐서 띠 형태를 보이는데 보통 1시간 정도 세차게 장대비를 퍼붓다가 세력이 약해집니다. 이때 지하차로가 물에 잠기거나 하천이 범람하는 큰 자연재해가 발생합니다. 그래서 일본, 특히 중남부 지역은 바짝 긴장한 채 태풍의 추이를 살피고 있습니다. 태풍 란은 16일 새벽 3시쯤 오사카를 직격하고 북쪽 약 210km 부근 해상으로 빠져나가다가 17일 새벽 3시 일본 북단인 삿포로의 북동쪽 약 420km 부근 해상을 지나며 소멸할 것으로 예상됩니다. 따라서 태풍 란은 한반도엔 영향을 거의 미치지 않을 것으로 보입니다. 감사합니다.